วันนี้จะเอากำตี้ว่า ฝนตกซิซิ งานเอื้อน หมาขี้เฮือนงานต๋าย มาเล่าหื้อปี้น้องตังหลายฟัง ฝนตกซิซิ งานเอื้อน หมาขี้เฮือนงานต๋าย ความหมายว่าจาใด อันใดตี้เฮาบ่ชอบ อันใดตี้เฮาบ่หืม มันนานแล้ว แล้วก็บ่แล้วสักเตื้อ อย่างเฮาเป๋นโรคภัยไข้เจ็บเนี่ย บ่หายสักเตื้อเนี่ย เปิ้นว่าฝนตกซิซิ งานเอื้อน บ่หายสักเตื้อ แล้วเวลาเฮาฝันจักดีอะ สะดุ้งตื่นไปเหีย อันเนี้ย ของดีๆ แต๊ๆ ซ้ำแล้วโวย อันตี้ว่าอย่างหมาขี้เฮือนก็อย่างเดียวกั๋น มันงานต๋าย อยู่เต็งกระไดอะ ไปไหนก็บ่ไป เหม็นตึ๊เหม็นตึง ไล่ไปกั๋นเดียวก็ปิ๊กมาหั้นเนาะ อันนี้เหมือนกับหัวใจ๋คนเฮา ตี้หมกมุ่น จะเอาก้าของดีของงามอย่างเดียว อันของบ่ดีบ่ดักเนี่ย ยู้หื้อเปิ้น ยู้หื้อคนอื่น เปื้อหื้อคนอื่นได้ฮับของบ่ดี ตั๋วเองจะดีคนเดียว อะหยังก็จ้างเต๊อะ ถ้าดีคนเดียวนี่มันดีบ่ได้เหมือน ป้อแม่ปี้น้องตังหลาย คนทำความชั่ว ทำคนเดียวก็บ่มีความชั่ว บ่มีใผฮู้ใผหันตวย บ่มีความชั่วเกิดขึ้น คนทำความดี ดีคนเดียว บ่มีใผฮู้ใผหัน ก็ดีบ่ได้ เพราะบ่มีใผฮู้ใผหัน จะต้องมีสองคนกับกั๋นขึ้นไป สาม สี่ ห้า หก เจ็ด แปด เก้า 10 ขึ้นไป มันเถิงจะฮู้ดีฮู้ชั่ว หมู่นี้เป๋นต้น ทุกอย่างจะต้องมีสองอัน มีเมื่อคืน มีเมื่อวัน มีเมื่อฉัน มีเธอ มีพระอาทิตย์ มีตะวัน จะต้องมีสองอย่างสองอย่าง เพราะฉะนั้นคนใดจะเอาดีเหียคนเดียว เป๋นคนดีบ่ได้ กลับเป๋นคนฮ้ายไปเหีย มักใหญ่ใฝ่สูงคนเดียว จะเอาตั๋วเด่นคนเดียวแล้วไปย่ำคนอื่น เพราะว่าพุทธภาษิตคนเฒ่าคนแก่เปิ้นแป๋งขึ้นมา เปื้อจะหื้อคนเฮานั้น หื้อดีตวยกั๋น ตึงสองฝักสองฝ่าย ถ้าฝ่ายเดียวนี่ก็บ่มีสาระมีประโยชน์ เหมือนกับตุ๊ลุงออกอากาศเวลาเนี้ย วันเนี้ย ถ้าบ่มีใผฟัง มันก็บ่มีความหมาย อู้จ๋นปอเจ็บคอ เสียงแหบเสียงแห้งก็บ่มีความหมายหยัง มีคนฟัง มันเถิงจะฮู้ว่า เออ กำกำนี้เป๋นกำดีลูก ตี้ตุ๊ลุงเสนอมานี่ หมู่เนี้ย มันต้องสองคนขึ้นไป สาม สี่ ห้า คน 10 คน 20 คน ทั้งดี ต้องมีสองคนขึ้นไป ตบมือเบื้องเดียว มันตึงบ่ดัง ถ้ามีสองเบื้องมันเถิงดัง บางคนก็ว่า ตบกับตะกร้ามกั๋น ตะกร้ามก็สองเบื้องนั่นแหละ เอาตบหน้าแข้งก็สองเบื้องนั่นนะ ถ้ามันตบอย่างเดียว ตบไปอากาศบ่มีเสียง ใค่มันมีเสียงต้องตบสองเบื้อง เพราะฉะนั้นคนเฮาใค่เป๋นคนดี จะไปดีคนเดียว ต้องดีตึงหมู่ ตึงก๋อ ตึงเหล่า คนตี้ดีคนเดียวนั้นเป๋นคนขวางโลก เหมือนกับคนก๊ายาบ้า ก๊าอาวุธเถื่อน ก๊าของเถื่อน หมู่เนี้ยจะเอาดีคนเดียว แล้วจะเอาฮ้ายไปใส่หื้อเปิ้น หื้อเปิ้นกิ๋นยาบ้าแล้วก็เมา มันเป๋นก๋านถ่วงโลก ถ่วงความเจริญ คนตี้กิ๋นยาบ้าแล้วมันบ่สร้างสรรค์ มันจะทำหื้อบ้านเมืองยุบ บ้านเมืองเดือดร้อน เพราะคนกิ๋นยาบ้านั้นมันเป๋นคนเซอะ คนง่าวไปเหีย นะ ตี้กิ๋นแล้วนะ ตี้จะเป๋นคนดี กลับเป๋นคนตี้สร้างความเดือดร้อน โดยเฉพาะละเอกละอ่อนสังคม ละอ่อนหนุ่มละอ่อนก๋ำไปนี้ มันจะทำหื้อประเทศชาติยุบลง คนใดถ้าติดยาบ้าเหียปะตกปะเสี้ยง อันนั้นน่ะ บ้านเมืองจะอ่อนถอยก๋ำลังลง เมื่อถอยก๋ำลังลงเข้า ก๋ำลังลงเข้า ประเทศอื่นชาติอื่นเปิ้นก็จะดูแคลนง่าย ตึงวันตึงวันนี้ ก๋านมอมเมาประชาชน อย่างเฮาหันเนี่ย ละเอ็กละอ่อนตั๋วเต้าหยัง ลูกก็ก๋ำมือถือ ผลาญเงินผลาญทอง อะหยังก็จ้างเป๋นของเปิ้น เป๋นตั๋วเป๋นเสี้ยง เฮาแป๋งเฮาคนเดียวบ่ได้ อันเนี้ยจะมีก๋ำลังตี้ไหนมาต่อสู้ศัตรู เมื่อศัตรูเข้ามาเถิงแล้ว คนมันนอนกิ๋นยาเหียแล้ว มันบ่มีจิตใจ๋เข้มแข็งแล้ว นอกไปจากนั้น บ่ว่ากิ๋นยาอย่างเดียว กิ๋นเหล้าก็เหมือนกั๋น พอเมาเหล้าแล้วปฏิกิริยาเกิดขึ้นแล้ว อู้อวดตั๋ว มีหยังฮ้องผม บอกหื้อผม ผมจะจ้วยกู้เรื่องกู้ประก๋าน อันเนี้ยเป๋นคนตี้บ่มีสติปัญญา ปัญญาเหียแล้ว คนใดถ้าฟังกำคนหมู่ขี้เหล้าอาสานี่ จะไปเจื้อ คนใดเจื้อนี่แสดงว่ายุบยับลงไปแล้ว นะ คนบ่ดีก็บ่ต๋ายสักเตื้อ คนดีก็ต๋ายโวย อย่างเนี้ย เปิ้นฮ้องว่า ฝนตกสิสินานเอื้อน นะ หมาขี้เฮือนนานต๋าย เป๋นกำตี้ตุ๊ลุงนำมาเสนอ มาบรรยายหื้อปี้น้องตังหลายฟัง